ఔజుబిల్లాహిమినష్-షైతానిర్-రజీమ్ బిస్మిల్లాహిర్-రహమానిర్-రహీం. ఇవాళ టాపిక్ దువా, ప్రత్యేకంగా స్వీకరించబడిన ఘడియలు. 1. తహజ్జుద్ టైం. ఇది రాత్రి చివరి భాగము. 2. ఉపవాసాలు విరమించే సమయం, రంజాన్ ఉపవాసాలు చేస్తాం కదా అప్పుడు. 3. శుక్రవారం అసర్ మగ్రిబ్ మధ్యలో. 4. అజాన్ ఇకామత్, అంటే 5 పూటలు నమాజ్ చదువుతారు కదా, అజాన్ ఇకామత్ మధ్యలో. 5. వర్షం పడేటప్పుడు. 6. షబే ఖదర్ అంటే రంజాన్లో 5 తాక్రాత్లు వస్తే ఆ ఒక్క రాత్రి. 7. ప్రయాణికుడు. 8. సజ్దా చేసేటప్పుడు. 9. జంజం నీళ్లు తాగేటప్పుడు. 10. అరఫాత్ అంటే హజ్కి వెళ్ళేటప్పుడు, అరఫాత్ రోజు.